อย่าห่างกาย เจ้าเอ๋ย โอ้ยน้อ มาไปฮอดบ่อนบัน พ่อและแม่ผู้มาฟัง ทั้งอาจารย์ครูสอน ผู้แต่งกลอนประพันธ์ไทย ลำผู้ไทยพอเป็นสาว ให้หนุ่มสาวพากันม่วน ลำผู้ไทยล้วนล้วน ลำผู้ไทยล้วนล้วน ตอนยอเจ้ายก เจ้าเอ๋ย แฟนเอ๋ย ฟังเสียงลำคงจำได้ นี่บ่แม่นเสียงไผ ขุนพลลูกบ้านป่า กราบพ่อลุงแม่ป้า อามาทานผู้สุคน นับว่าบุญมากล้น ได้มาพบแฟนฟัง บรรทนังพนมกร ก่อนสิพาขี้ตาน เสียงหวานหวานหมอลำอ่อน เป็นกลอนร้องอ่อย ลำผู้ไทยหวานจอยจอย ลำผู้ไทยหวานจอยจอย แฟนข้าน้อย ได้ม่วนหิน เจ้าเอ๋ย แฟนเอ๋ย ผมขุนพลสิกล่าวย้ำ สิขออยู่เสมอเคียง ขอเอาเสียงหวานหวาน กล่อมแฟนดอกแสนปลื้ม แฟนบ่ลืมกับผมได้ เป็นแรงใจยามร้องแอ่ว ผมขุนพลต้นแก้ว สิขอสู้อยู่เสถียร พี่น้องเอ๋ย น้ำใจแฟนๆ ที่เนืองแน่นเป็นแฟนเรื่อยมา นับเป็นบุญวาสนา ดังฟ้าลงมาของใจ เสียงปรบมือ ดังน้ำทิพย์จะลมหลั่งไหล รางวัลที่แฟนมอบให้ สุขใจจนน้ำตาริน ผมขออวยพร ให้สะท้อนคุณงามความดี ร่ำรวยเป็นเศรษฐี สิ้นสุดกันที่หมดหนี้หมดสิน ร่ำรวยสวยงาม เงินไหลนองทั่วท้องธานิน จงเจริญทั่วทั้งแผ่นดิน หมดหนี้หมดสิน เจริญรุ่งเรือง สาธุเด้อ พี่น้องมาร่วมบุญร่วมทาน ทั้งเจ้าภาพของเฮามื้อนี้ คิดหวังสิ่งใดสมความมุ่งมาดปรารถนาพี่น้อง ครับ คิดเงินเป็นเงินครับ คิดทองเป็นทอง ขอให้เงินไหลนอง ขอให้ทองไหลมา ร่ำร่ำรวยๆ กันสู่ผู้สู่คน เจ้าภาพเฮาคือกันเนาะครับเนาะ มื้อนี้ขึ้นบ้านใหม่พร้อมกับวันเกิดพร้อมครับ ให้มีแต่ความสุขความเจริญครับ ความเจ็บอย่าสิได้ ความไข้อย่าสิมี ให้สาวหมอลำสานต่อ เป็นทำนองลำกลอนคนไทยครับ ยินดีต้อนรับสมาชิกใหม่ครับ ตอนนี้กำลังเดินทางเข้ามาฮอดเนาะครับเนาะ สวัสดีเป็นอาจารย์คมสอนสองเสียง ใช่ค่ะ น้องแคน พี่แคน แล้วก็พี่คมสอนนะคะ ครับผม ค่ะ ฟังลำผู้ไทยค่ะ ค่ะ ลำผู้ไทยก่อนนี้ ชื่อกับลำผู้ไทยว่า ลำผู้ไทยซังคนขี้ตั๋วค่ะ เป็นหมอลำของคุณพ่อสวัสดิ์ จันทร์เมืองนะคะ แล้วก็จันทร์เมืองค่ะ ขอสืบห้อยตาก ขอว่าห้อยปูค่ะ อนุรักษ์วัฒนธรรมไทยไว้ นั่นคือลำผู้ไทย ค่ะ ฝากต้อนพี่น้องแขกผู้มีเกียรติทุกท่าน ที่ร่วมกันร่วมงานมื้อนี้เบิดสุขุสุคนนะคะ อกไม้ ดอกตางไกลมาแซมผม ลมพัดโชยกะยอมหอม แห้งคะนึงคิดนำอ้าย ขึ้นไปสายภูบาน เก็บผักหวานคิดฮอดพี่ ได้ยินเสียงแมงอี มากหัวใจอีน้อง คือสิมอยห่วงพี่ชาย อ้ายเอ้ย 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 ชายเอ้ย ได้ยินป่าฮ้องปาง กำปายบุรพา คอยสัญญาแต่เดือนสาม ผ่านไปก็เลยจ้อย ยังคอยทางตั้งหลายมื้อ ตามสัญญาอ้ายได้สั่ง นั่งคันยาวไว้ท่าอ้าย จนเดือนละอ้าย อ้ายบ่มา อ้ายเอ้ย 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 ชายเอ้ย จดหมายนางไปหาอ้าย เป็นหยังเด้จังบ่ตอบ บ่คิดเป็นละบ่เมื่อครั้ง เฮาเว้าอยู่ป่าหมอ ตั้งแต่ที่แม่นอ้ายจอน ว่าเดือนละสี่สิมาขอ สร้างปากเป็นลายน้อง ที่สร้างเอาน้ำตาลหล่อ หานอกันอยู่สวนหวย มีสัญญาลับมาพา จนอีนางได้เสียท่า มอบกายใจให้อ้าย นางอ้ายให้อยู่ป่าหมอ อ้ายเอ้ย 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 โอ้ยน้อ โอ้น้อ มาเสียดายสวนกล้วย กำลังงามบักตูหลวงหลายเด้ เจ้าเอ้ย เจ้าเอ้ย ชายเอ้ย ตัวกินน้ำบ่อแก้ว กินแล้วพี่บ่เอา จังแม่นพวกหมู่เจ้า เป่าอ้อยกินละเป็น คันละผู้ใดลงลม บอกว่าใจสิเป็นแป้ว บ่มีแนวมาแก้ แต่ว่าใจสิโน้มเนา น้องนี่บ่อยากเว้า มันเอาอ้างผู้ร้าง อ้ายเอ้ย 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 ชายเอ้ย นางอยากตายเป็นหากอม โตมันแก่มากินละคน กินผู้ชายซอบหล่อ ปูปากแตนดอกไปลี นายหาหากินใส หัวควายให้สูนเป่า พวกผู้ชายปากหมา สังแท้หาบ่กิน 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 เจ้าเอ้ย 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 ขอบคุณครับ เสียงตบมือจากพี่น้องเปรียบเสมือนเสียงสวรรค์ครับ สิ่งสำคัญคือกำลังใจที่พี่น้องมอบให้แก่ทีมงานมื้อนี้เนาะครับเนาะ ดีใจและก็ภูมิใจสำหรับคุณพลต้นแก้ว ดอกอ้อ จันทร์เมือง ได้มาร่วมการร่วมงานมื้อนี้เนาะครับเนาะ แบบเนาะครับเนาะ ครับ เริ่มจากลำกลอนประยุกต์ครับ จักหน่อยจังมามักแบบซิ่ง แบบสตริง ทางเจ้าภาพของเฮาเพิ่นมีพร้อมหลายคนนำกันมื้อนี้ครับ เอาแล้วพี่น้อง เพิ่นจะว่าบุญเด้ บุญมีบุญน้อย บุญใหญ่ บุญไกล บุญกา บุญฉลองศาลา บุญปันข้าวกี บุญที่พิธีปี บุญผีกินน้ำ บุญฟังธรรมปราสาทเพิ่ง บุญกองบวชกองโหดได้เกินว่าบุญ บุญผ้าป่าสามัคคี บุญพระเวสสันดร บุญตาสาพร บุญปอนบุญม่วน ละเบิ่งดินไงทวนทวนควรไงเป็นเล่า บุญเอาเสาลงหลุมเอิ้นว่าบุญสมรส แอวบันดังทด ทดบัดย่ำขึ้นเฮือนหอ นั่นคือบุญยกบุญยอ คือบุญเด้งบุญอ่อน อ่อนซ้อนเด้ โอ้ ล คือบ่มีหมอลำน้องอ้อ ขายกินแล้ว ติดโควิด ช่วงแรกพี่น้องสืบสานวัฒนธรรมไทยอีสานของเฮา ก่อนสิแม่นหน้ามาหลังเสียงลำแล้วก็เสียงแคนแม่นบ่คนดอกอ้อ แต่กี้แต่ก่อนมีแคนดวงเดียวครับ แต่คราวครูบาอาจารย์ เพิ่นเอิ้นว่าหมอลำกลอน ตกออกมาสมัยซุมื้อนี้ใส่กลองแหน่กีตาร์นำ เอิ้นว่าหมอลำกลอนประยุกต์พี่น้อง เอาพอเป็นสะเก็ดสู่พี่น้องฟัง เพิ่นว่าให้มีครบรูปแบบ มื้อนี้เริ่มต้นจากหมอลำกลอนประยุกต์ เจ้าสาวหมอลำเจ้า แม่นว่าเดินให้ แม่นว่าเดินให้ ฟังเอาท่อนลำกลอนแบบใหม่ ฟังเอาท่อนลำกลอนแบบใหม่ ลำประยุกต์ก็ได้ เตรียมพร้อมสู่อัน โตผมนั้นชื่อว่าขุนพล โตผมนั้นชื่อว่าขุนพล แชมป์หมอลำอุบลสู่คนจำได้ เดี๋ยวนี้ได้ยังลำร้องแอ่ว เดี๋ยวนี้ได้ยังลำร้องแอ่ว ชื่อขุนพลต้นแก้วมีแต่ผู้เดียว มาอีกแล้วแบบใหม่ลำกลอน มาอีกแล้วแบบใหม่ลำกลอน ลำมีตอนมีวรรคบ่ได้หรือซา จังว่านั้นผิดกันกับหมู่ จังว่านั้นผิดกันกับหมู่ ลำประยุกต์แบบปู ลำสู่แข่งขัน แบบหนึ่งนั้นขอนแก่นลำไว้ แบบหนึ่งนั้นขอนแก่นลำไว้ จากท่านใจคนฟังหลั่งไหลปานน้ำ จังว่าช้างเทียมดงในป่า จังว่าช้างเทียมดงในป่า ลำแบบกะหาเต้นก่อนละคนละฟ้อนอ้อนตาม จังว่าน้ำโตนตาดผาหิน จังว่าน้ำโตนตาดผาหิน กาฬสินธุ์เมืองเลย มักลำแนวนี้ มาทางพี่เมืองอุบลคนสา มาทางพี่เมืองอุบลคนสา ลำจังว่าโยโย่นะคือสร้างลมบ้า บ่แม่นท่าในอวดกาวโวหาร บ่แม่นท่าอวดกาวโวหาร เคยชำนาญมาหลายฝ่ายการลำร้อง แนวพวกพ้องหาเติมเพิ่มใส่ แนวพวกท้องหาเติมเพิ่มใส่ ลำสมัยสุเรื่อย ของเอิ้นว่าหมอเตรียม ถ้าเจาะนี่ให้กลัวกับมวย เตรียมถ้าเจาะให้กลัวกับมวย ต้องมีหนักมีเบา ศอกขวาหรือซ้าย บ่แม่นได้ย่อตัวหมู่ บ่แม่นได้ย่อตัวหมู่ สมกับเลือดนักสู้ของแท้อีหลี สู่มื้อนี้ได้หายากลำกลอน สู่มื้อนี้หายากลำกลอน มรดกอีสานให้ซอยกันแพงไว้ อย่าสิให้มันหายสูญเปล่า อย่าสิให้มันหายสูญเปล่า ผมขุนพลต้นแก้วมาเว้าสู่ฟัง เสียงลำนั้นบ่หรือว่าเสียงแคน เสียงลำนั้นบ่หรือว่าเสียงแคน ให้พากันน้องแหนรักษาเอาไว้ แม่เอ้ยแม่ แม่เอ้ยแม่ อาจารย์เพิ่นเขียนให้ หมอลำกลอนยุคใหม่ประเพณีสืบใบ สืบใบนี่ของเขาเก่าหลัง เก่าหลังนี่ของเขาเก่าหลัง มามื้อนี้อาจารย์นักดนตรีเพิ่นว่าได้ยินข่าวว่าสาวหมอลำดอกอ้อยังเป็นโสดอยู่ มันแม่นอยู่บ่ แสดงว่าโสด โสดรอบสองหรือรอบแรก โสดรอบสองพี่น้อง จักหน่อยหนึ่งได้บ่มื้อนี้ ว้าย สาวหมอลำยังโสดเด้ออาจารย์เด้อ ขอเกี่ยวสักกันเบิ่งจักหน่อยพี่น้อง ลำนำกันเบิดปีบ่ทันได้อันนั้นอันนี้จักเทื่ออยู่ มื้อนี้สิบ่จักหน่อยได้บ่หมอลำดอกอ้อ หน่อยหนึ่งเนาะ แม่นว่าเดินทาง แม่นว่าเดินทางมาเห็นน้องคนงามล้ำค่า มาเห็นน้องคนงามล้ำค่า มักเด้อน้องลาไปลิงน้องแต่นาน สู่ต่างบ้านพี่ได้ผ่านมาเห็น สู่ต่างบ้านพี่ได้ผ่านมาเห็น ใจกระเซ็นลงมากตั้งแต่ชายมาพอ แฟนไผน้อสั่งมางามเข้าท่า แฟนไผน้อสั่งมางามเข้าท่า หรือเป็นเมียเพิ่นบ่ หรือเป็นเมียเพิ่นบ่ เพิ่นบ่น้อเจ้าผู้สวย พูดด้วยได้ไหมน้องจ๋า พูดด้วยได้ไหมน้องจ๋า พอมีเวลาให้พี่บ้างไหม หรือเธอนั้นไม่สนใจ หรือเธอนั้นไม่สนใจ พูดจาไม่ได้ยิ้มหน่อยก็เอา ยิ้มนิดชีวิตยังยืน ยิ้มนานหวานอยู่ทั้งคืน ยิ้มแป้นสุดแสนกำเกิน เดี๋ยวแฟนคนอื่นเสียแล้วเนาะเรา เบิดคำว่าโอเมานำสู่เพิ่น เบิดคำว่าโอเมานำสู่เพิ่น แก้มเปิ้นเปิ้นแนวเป็นของเพิ่นแล้ว เพิ่นแล้วก็เลยไปวางใจ มักบ่ได้สิดินอยู่เนาะโต มักบ่ได้สิดินอยู่เนาะโต เลยสิสู่ไปหาผู้ใหม่มาช่วยสอน สอนหล่อหน้าผู้สาวมาบังลำ บังลำมีแต่แก้มอำทำอยากเมือนำหมดบ้าน บ้านนั้นมักหลายโต ขี้ร้ายกายกำดำมอง โตขี้ร้ายกายกำดำมอง ย่านบ่สมหุงทองของงามเหลือล้น คนคือข้อยบ่ค่อยหน้าหน้ากำ คนคือข้อยบ่ค่อยหน้าหน้ากำ เห็นว่าเป็นหมอลำหรือจะบ่อยากเว้า อยากเว้าบ่เจ้าจั่งเฉย เบิดมือเฉยกันเลยบ่เบิ่งพ่อตา เบิดมือเฉยเลยบ่เบิ่งพ่อตา วาสนาหมอลำส่ำพ่อเพียงนี้ เต็มที่แล้วแนวโตมักเพิ่น เต็มที่แล้วแนวโตมักเพิ่น ตกกระเทินได้แก้ว ตกกระเทินได้เขี้ยว ได้เขี้ยวบ่เคยเบี้ยวผู้ใด รักใครก็ไม่เหมือนรักเจ้า รักใครก็ไม่เหมือนรักเจ้า รักเจ้าเมาเหล้าไม่ปาน เดี๋ยวนี้พี่แสนทรมาน หัวใจซาบซ่านได้มาพบเธอ มาเจอสาวงามต่างถิ่น หัวใจขาดดิ้นพี่อยากเสนอ อยากจะมาเป็นแฟน ควงแขนจะได้ไหมเอ่ย พี่นี้พูดจริงเสมอ พี่นี้พูดจริงเสมอ ได้แต่ละเมอเพ้อพร่ำคนเดียว เที่ยวมาเว้าซี้กันเอานมเหนียว เที่ยวมาเว้าซี้กันเอานมเหนียว เพิ่นบ่เหลียวเบิ่งซ้ำ เบิ่งซ้ำนำง้อบ่สน คนจนหรือไม่มีสิทธิ์ คนจนหรือไม่มีสิทธิ์ ชอบตีสนิทอยู่กับคนรวย ตัวพี่มันคนไม่รวย ไม่หล่อไม่รวย สาวจึงไม่มอง ตัวพี่มันคนชาวนา รูปร่างหน้าตาจึงได้หม่นหมอง ตัวพี่ไม่รวยเงินทอง ตัวพี่ไม่รวยเงินทอง สาวๆ ไม่มองจะหาลำไป หาเงินได้สิกลับคืนมาแต่ง หาเงินได้สิกลับคืนมาแต่ง แพงเท่าใดบ่ย้าน มีเงินล้านบ่กลัว บ่กลัวมีเงินล้านอยู่เถิง ซอยพี่น้องฟังซอย นกคมดีบินความ ป่าเฟื่อง เพิ่นว่าผู้ใดได้เมียหางเครื่องนี่บ่ต้องเดายากนะพี่นะ ได้รุ่นนี้ไปพี่ไม่ต้องน้องทำเอง แม่นอยู่บ่สาวหมอลำดอกอ้อ อีกอย่างหนึ่งเพิ่นว่านกคำดีสินกคุมดำ แต่ว่าไผได้เมียหมอลำสนุกนอนเฝ้าห้องได้เพิ่นว่า ไผได้เมียหมอลำมันได้บาคืนเพิ่นว่า เอาหามาม่วนมาลงอาจารย์ดนตรีให้หมอลำดอกอ้อ ครับ ฝากต้อนกับพี่กับน้อง แล้วพ้อกับหมอลำท่านต่อไปเนาะครับเนาะ ขอบคุณครับ พอเป็นตัวอย่างบางตอนเนาะพี่น้องเนาะ ค่ะ เสร็จสรรพลงไปค่ะ ทางด้านพี่ขุนพล ต้นแก้วนะคะ เดี๋ยวฟังจัก ผม ใช่ ใช่ มาถึงแล้ว ครับ ศิลปินมาหลายครับมื้อนี้ครับ แม่นค่ะ เอาไปทางกลอนลำเก่าๆ ของคุณพี่จิตรลา พูลลาภนะคะ ชื่อกลอนลำว่าทำใจไม่ได้ค่ะ เป็นหยังคือทำใจบ่ได้ คะ คือทำใจบ่ได้ จักสิว่าแนวใด มันหลายอย่างหลายอ้าย ทำใจบ่ได้ ครับ มอบพิเศษสำหรับแขกผู้มีเกียรติทุกๆ ท่านครับผม มื้อนี้รับประทานอาหารไปพร้อม กินข้าวไปนำ อย่างอิ่มหนำสำราญครับ กับข้าวอร่อยมาก สุดยอดเลย แนวกินแซ่บ ๆ จ่งกุ้งไว้ในเด้อครับเด้อ อุ๊ย เฮาก็ได้กินตัวเดียวหนึ่ง ละพี่ได้ดีน้องก็ดีใจด้วย ยามพี่มีแฟนสวย รวยล้นคนลือซา แต่น้องนี่บุญญา วาสนาน้องน้อย คงคอยได้แต่ห่วงหา เหลือแฮงเด้ เหลือแฮงฮักทั่วฟ้า ใกล้ถึงท่าแล้วเรือจม ทวนกระแสสายลม แล้วนั่งตรม บัดพายท่า ขอบคุณมากค่ะ ขอบคุณผู้ชายค่ะ สุขภาพแข็งแรงนะคะ ร่ำรวย ร่ำรวยค่ะ ถือกล้ำกลืน พยายามฝืนหัวใจมาหลายวัน ยอมรับว่าทำใจไม่ได้ นั่งร้องไห้ทุกข์เหลืออนันต์ น้องรู้ว่าพี่เกลียดน้ำตา แต่น้องนาสุดเหลือจะกลั้น วันนี้สุดท้ายเจอกัน จากวันนี้นั้นคงไม่ได้เจอ บางทีเพ้อบ่เคยชินมาก่อน ตอนเจ้ายังฮักน้องก็ยังได้ช่วยเหลือ เอื้ออบอ้อมเบาอ้อยอ้อยโอม บัดนี้โสสิบ่เห็นกันเลย พี่บ่มาหาน้อง ถึงขอร้องให้มาหาน้องแน่ มาบ่ได้แท้ๆ เพราะเมียซ้อนทีวี พูดอีกทีใช่แกล้งถ่วงเวลา ที่มีน้ำตาเพราะทำใจไม่ได้ ใจเอ้ยมันยังนึกเสียดาย น้ำตาผู้พ่ายไม่รู้จักอายจริงน้อง พี่จ๋าเจ้าจงไปดี น้องมีคุณสมบัติไม่พอ นี่หรือคือคำว่ารอ จะมาขอแค่รอน้ำตา ให้กันให้ปานหินกับป่า ให้กันให้ปานหินกับป่า เวลาคือเจ้าไม่ใส่ยับ สิลืมแต่ทำใจบ่ได้ วันบ่ายที่บ่หันไม่ มือสั่นละสมองมันงงละบอก ต้องว่าทำใจบ่ได้ สงสารหัวใจ มีรอยเปื้อน อวยทางลำเพลินค่ะ อีกผลงานกลอนลำก่อนหนึ่งค่ะ หลังจากนั้นอวยหาวมองลงค่ะ เพื่อโอกาสในทางศิลปินต่อๆ ไปยื่นมาให้ทางพิธีกรต่อนะคะ สวัสดีพี่สาวด้วยนะคะ FC ขอบคุณมากค่ะ ขอบคุณเอื้อยหลายๆ ค่ะ ยังจำหมอลำออได้ สุขภาพแข็งแรงร่ำรวยนะคะ ลำเพลินเก่าๆ ของคุณแม่พิมพ์ใจ เพชรพระลานชัยค่ะ สาวเต็มค่ะ สาวเต็ม โอ้ย เดชะ เหลียวเห็นหน้าขามาเป็นแว่น เหลียวเห็นหน้าขามาเป็นแว่น เหลือแม่แป้นเพิ่นบ่ได้สู้ผู้ใด ส่งยิ้มให้นิดน้อยยามยาม บ่ได้เป็นคนงามมาดังสาวชาวบ้าน หวานได้หวานอายาบานคำห่างห่างเสียว เงินบักหายไปจ้างบอกอื่น ละสะดีใจเอ่ยติดบ่ไกลสิเดือน สิแต่งละเงินละกันกะแสน สาวแป้นละสาวแตนที่บ้าน สาวแป้นละสาวแตนที่บ้าน เราบ่เห็นพี่จ๋าละสาวบ้านเธอเลย พี่จ๋าให้อย่ามาตีเธอเลย พี่จ๋าให้อย่ามาตีเธอเลย อย่ามาเย้ยๆ บ่เคยเยี่ยมเยียน คุณค่ะ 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 คุณอย่าหาด้าด้านเมื่อบอน สงสัยเห็นใครมาก่อน สงสัยเห็นใครมาก่อน จะเก็บไปนอนละกอดหมอนทุกวัน เก็บไปนอนละกอดหมอนบนบ่าย สงสัยอ้ายเพลาไปเยี่ยมก่อน สงสัยอ้ายเพลาไปเยี่ยมก่อน เอามานั่งที่เล่นเล่นหาว่าติม พอจะเยี่ยมมาทุกเมื่อยามเห็นบ่จะเป็นมาย่อหยอกคนคือน้อง เห็นประจำพ่อสาวข้างบ้านไทย เห็นไปหมอละสาวทั้งบ้านแปดตาสาวนอกสาวในต้องใส่ไปเท่ามา เห็นแค่หน้าสิมาขอยังไง แค่หน้าสิมาขอยังไงน้องบ่ขายดอกยิ้มแค่เข้าไปผู้เดียว ยังเดียวไม่เห็นละหน้าของติม ยังเดียวไม่เห็นละหน้าของติม แล้วจะซื้อไอติมมาบ้านเย็นหลอกลวง เด็กน้อยนั้นจะคอยกี่บวง เด็กน้อยนั้นจะคอยกี่บวง ตัวบ้านแต่สดแล้วก็เป็นห่วงมาใจ ติมมากก็ยิ้มให้ใคร อย่าได้มาห้ามปรามติมเอ่ย คุณป้าและพี่บางครั้งก็เจอ จะเก็บไปเลยละครอบเลยกระชา มาให้น้องเอาของปันต่อ ให้น้องเอาของปันต่อ น้องมาขอลาไปถึงให้ก็บ่เอา ผู้เขากราบลงสบา หน้าต่อสารหาสาบ้านเจ้าของ พี่ป่าหาโดมาสองโมง ให้พี่อยากขอลอกขอไปบ้า ให้จังให้เป็นสักที คนพี่บอกกล่าวเทวา อยากกล้าสาบานต่อดัง ก็คำสัญญาให้พาผ่าลงคอ ขอเพียงนั้นอย่าให้ป่าลงทัน ตายยอดป่าป่าละสะเดใจเอ่ย ตายอยู่หน้าตรงกวางยังสิได้เฮ็ดกินละน้อย ให้น้อยเจ้าผู้น้อยติ่งเตียมว่า ติ่งเตียมยาสิเวลาสาวเตียมเสียซิมของบ้าน คนนั้นก็ยังได้ ยังได้ก็ยังได้ เอายาวพี่น้องยาว ยาวจะได้สิเศร้าล่ะ ค่อยบอกอ้ายค่อย โอ้ยหาบ่ลงค่ะ เดี๋ยวประกันเงินให้ทางพี่ต่อ เอ้า ค่ะ เช็ค ม่วนซื่น ไมค์ตัวนี้เบิดถ่านเด้ออาจารย์เด้อ ถ่านขอคือจังดังอยู่ ที่ก่อนมาให้สองสอบไปใส่เนาะ เอาปรบมือให้ศิลปินสาวด้วยครับ มาซอยงานนะครับ อันเจ้าซื่อหยังขอลืมเลยนะ น้องดอกอ้อนะครับ อันทำท่าลืมแล้วว่าซั่นละ บ่มีความเว้า ท่าน ได้ก็เพลงละ ได้ปะ ค่ะ วันนี้ศิลปินมากหน้าหลายตาเลยนะคะ เราสนิทกันมากนะครับ ฮะ เราลึ้งกันมากนะครับ ไผกับไผลึ้ง